소파에서 소리가 난다? 혹시 이런 소리인가요? 첫 번째, 마루지킴이 확인하기. 마루지킴이가 다르면 소리가 날 수 있어요. 그럴 때 마루지킴이를 달아주면 해결. 두 번째, 보조다리를 조절해보기. 보조다리를 땅에 닿지 않게 했을 때 소리가 나지 않는다면 보조다리를 교체하면 해결. 마지막으로 브라켓 확인하기. 브라켓이 제대로 부착되지 않았을 때 소리가 날 수 있어요. 간편하게 드르륵 탁! 간단한 소파 관리. 요즘 소파는 에싸.